स्कन्दपूर्वजाय नमः। ॐ 21 दुर्वायुग्म पूजां च करिष्ये। అవి తీసుకోండి గరిక. ఏం సార్, లాగేస్తారా? లాగేస్తారు తొందరగా. అదిగో. ఈయన స్లోగా, ఆయన స్పీడ్. అది చేసింది దానం. రబ్బర్ బ్యాండ్. ఇది తీసుకోండి, చేయండి. బాగా అది కూడా బాగా తగిలినట్టుంది బాగా. ఓం గణాధిపాయ నమ, దుర్వాయుగ్మం సమర్పయామి. ఓం ఉమాపుత్రాయ నమ, దుర్వాయుగ్మం సమర్పయామి. ఓం అగనాశనాయ నమ, దుర్వాయుగ్మం సమర్పయామి. ఓం ఏకదంతాయ నమ, దుర్వాయుగ్మం సమర్పయామి. ఓం విభవక్త్రాయ నమ, దుర్వాయుగ్మం సమర్పయామి. ఓం మూషికవాణాయ నమ, దుర్వాయుగ్మం సమర్పయామి. ఓం వినాయకాయ నమ, దుర్వాయుగ్మం సమర్పయామి. ఓం ఈశపుత్రాయ నమ, దుర్వాయుగ్మం సమర్పయామి. ఓం సర్వసిద్ధిప్రదాయ నమ, దుర్వాయుగ్మం సమర్పయామి. ఓం లంబోదరాయ నమ, దుర్వాయుగ్మం సమర్పయామి. ఓం వక్రతుండాయ నమ, దుర్వాయుగ్మం సమర్పయామి. ఓం మోదకప్రియాయ నమ, దుర్వాయుగ్మం సమర్పయామి. ఓం విఘ్నోధ్వంసకర్తే నమ, దుర్వాయుగ్మం సమర్పయామి. ఓం విశ్వవంద్యాయ నమ, దుర్వాయుగ్మం సమర్పయామి. ఓం అమరేశాయ నమ, దుర్వాయుగ్మం సమర్పయామి. ఓం గజకర్ణకాయ నమ, దుర్వాయుగ్మం సమర్పయామి. ఓం నాగయజ్ఞోపేతే నమ, దుర్వాయుగ్మం సమర్పయామి. ఓం బాలచంద్రాయ నమ, దుర్వాయుగ్మం సమర్పయామి. ఓం పరిశుద్ధాత్మే నమ, దుర్వాయుగ్మం సమర్పయామి. ఓం విఘ్నాధిపాయ నమ, దుర్వాయుగ్మం సమర్పయామి. ఓం విద్యాప్రదాయ నమ, దుర్వాయుగ్మం సమర్పయామి. కడ్డీలు ఎరిగించండి. ఏడున్నాయి కడ్డీలు? తీసుకొచ్చినారు కదక్క, మీరు తీసుకొచ్చలే కడ్డీలు. ఆ, తెచ్చాను సార్. వెలిగించేసి. ఆ, ఈ పెట్టలేదే బెల్లం. అంటే ఏం లేదు, ఈరోజు లేట్ అయిపోయింది కదా, అందుకని. ఇంకేం? నానబెట్టమంటారు. అమ్మా. ఇంకా అంతకు మించి ఇంకేం లేదు. ఉన్నాయి, ఉన్నాయి, ఉన్నాయి. కాయ ధూమ్రకేతో సువాసితం ధూపం గృహణాదేవేశ సంకటం మే నివారయ. ఓం వికటాయ నమ, ధూపమాఘ్రాపయామి, ఆఘ్రాపయామి. కాకుంటే దాని బెల్లం పెట్ట. లేదు, ఎట్టయినా గుడ్డ మీద నీళ్ళు. నైవేద్యం రావాలి. నాది. ఓం దైవోత్తమాయ నమః, సువర్ణ దివ్యశ్రీ పుష్పం సమర్పయామి. అందరూ పోలీస్ నమస్కారం చేసుకున్నారు. త్వమేవ విశ్వం సుశీష భవక్త్ర, త్వమేవ విశ్వం పరిపాసి దేవ, త్వమేవ విశ్వం హరిశేఖిలేశ దక్షం భక్తార్థం భక్త విమోక్ష దక్షం విద్యాపదం వేద నిదానవాద్యం ఏ త్వామ సంపూజ్య గణేశనోనం వాంఛితమోడా వీతార్థ సిద్ధిం తయేవ నష్ట నియతం హి లోకే జ్ఞాతో మయా తే సకల ప్రభావ. ఓం ధూమ్రాయ నమః, ప్రార్థనా నమస్కారాన్ని సమర్పయామి. అర్ఘ్యం చతుర్థి మార్గం సమర్పయామి. ఓం సిద్ధనామత్తమే దేవి గణేశ్వరి వల్లవే సకల మనమే దేవి గృహణార్థి నమోస్తే. చతుర్థి మార్గం సమర్పయామి. ఓం సిద్ధనామత్తమే దేవి గణేశ పరివల్లభే సకల మనమే దేవి గృహణార్థి నమోస్తే. చతుర్థి సిద్ధార్థం మార్గం సమర్పయామి. లేవు చెట్టు. ఓం లంబోదర నమస్తుభ్యం సతతం మోదక ప్రియ సకల మనమే దేవ గృహణార్ఘ్యం నమోస్తుతే. సకలార్ విఘ్నేశ మార్గం సమర్పయామి. శ్రీ లంబోదర నమస్తుభ్యం సతతం మోదక ప్రియ సకల మనమే దేవ గృహణార్ఘ్యం నమోస్తుతే. సకలార్ విఘ్నేశ మార్గం సమర్పయామి. లంబోదర నమస్తుభ్యం సతతం మోదక ప్రియ సకల.